লন্ডন আইলাম, বাক্কা সুন্দরও লাগের। ব্রিজ ব্রিজ দেখরাম। এ বন্ধু, দেখো না। এ বন্ধু, তুই কিতা কররে ইখান ভাইয়া? বন্ধু, সত্তার কই থাকি? আমি তো বন্ধু লন্ডন আইছি। তুই না কিতা কররায়? তুই কোন দিন আইলে? আমার তো এক সপ্তাহ অইছে লন্ডন আইছি। আচ্ছা, না, আমি কিতা কররাম? তুমি কিতা কররায়? আমি, তুই তো জানোস, আমি আইছি মাছর ভিসায়। মাছর ভিসায়? ওই, ওই। তো মাছর ভিসায় আইয়া নদীর কান্দাত উবাইয়া চিন্তা কররাম যে ই যে ঢেউ, ইলা তো বাংলাদেশর খালো ঢেউ নাই। না রে, ও চিন্তা কররাম যে ই ঢেউর মাঝে আমি মাঝখানো গিয়া মাছ মারমু কিলা? আমার তো ভিতরে ডর করের, কাঁপের। তুমি তো পড়ছো বিপদো, কেনে তুমি আইছো তো মাছ মারার ভিসায়। ওই, ওই। তুমি তো সাগরে এমনেও গিয়া মাছ মারতে পারে ভাই। তুমি জানো না আমি কিতা ভিসায় আইছি? কোন ভিসায় আইছো? আমি তো আইছি হাতরাইয়া, আমার কুনু ভিসাও নাই। ই কিতা কস বে? হাতরাইয়া আইছো? হাতরাইয়া আইছি আমি লন্ডন। ইয়া মাউতি, আমারে, তে তোর লগে তো যোগাযোগ করলে আমি ও ভিসায় চিন্তা করলাম নে। তুমি তো আইয়া পড়ছো বিপদো। আচ্ছা, যাই হোক, চিন্তার কুনু কারণ নাই। আমি তুমারে হাতরাইয়া যেহেতু আমি আইছি, ওই, ওই। ইটা ট্রেনিং তো আমার জানা আছে। আচ্ছা, আচ্ছা। তুমারে আমি হিকাইমু নে কিলা মাছ মারতায় না মারতায়, ইটা কিছু আমি হিকাইমু নে, আতার উতার হিকাইমু নে আমি কিছু। অনে চলো, দিও বন্দে গিয়া খাইমু, রেস্টুরেন্টো গিয়া চা খাইমু। ইটা দেশো যেলা চা খাইন, ওলা চা খাইমু। তো লুঙ্গি উঙ্গি পিন্দা যাইতাম নি? বাহ। আমরার কুনু ভিসা আছে নি বা? আমরার কুনু ভিসা আছে নি? তে বালা জিনিস পিনতে আমরা। ওইটা ঠিক কথা কইছো। চলো, চলো, চলো। যাইতে কি নি চা খাওয়া? আইও, গিয়া চা খাইলিমু, আইও। দিও বন্দে চা খাইলিমু। তে আয়, চল, চল। চা আর রুটি পরোটা, আইও। পরোটা, ওই, ওই। আইও, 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 আইও। রুটি খাইয়া আই না কিতা? চা রুটি খাইলিমু নে। ওই। ও, ভাই সাহেব নি রে, ও, ইয়া মাবুদ, আপনার লগে দেখা অই গেল। লন্ডনে পাইছে রে ভাই, দিছি বা। আমারে তো পাইছে বালা, তো ই কিতা অবস্থা? ই লুঙ্গি উঙ্গি কই থাকি লই আইলা তুই? হে হাতরাইয়া আইছে আর আমি আইছি মাছর ভিসা অইছে। হাতরাইয়া, হাতরাইয়া আইছি আমি। এ ভাই, এই ভালা অইছে, ভাই সাহেবর লগে দেখা অইছে, ভাই সাহেবর ঘরো যাইবি কিনা আজকে? আজকে তুই তো যাইবি না, আমার ঘরে আগে তুই হাতরাইয়া দিয়ে আইলে, এর লাগি ও লন্ডন তুই তো আইয়া দেখা তাই ও লুঙ্গি পিন্দে নি তুই। গাঁওর ভাই সাহেবরে পাইলিছি আজকে। আমি প্যান্ট আনছি না এখানে, হাতরাইয়া আইতাম না নি। হ্যাঁ। প্যান্ট আনছি না, লুঙ্গি দিয়ে বেশ করলাম, এই রাখছি, বুঝছো নি? আরে আমি তুমি আইলা কিলা কা? ভাই সাহেব, আমি আইছি আর কইও না, হে তো আইছে সহজ পথে। হ্যাঁ। আমি আইছি ভাই সাহেব, মাছ যেনে মারইন, উতার ভিসা দি। ফিশারি ভিসা। ও, এর লাগি আমি নদীর কান্দাত আইছি ভাই সাহেব। আইয়া ও মাছ মারতা গিলা। ও, চিন্তা করলাম। কাম করো রে ভাই, বালা কথা। অন্তত তোমরা কাপড় উপর লগে না কিবা হাতরাইয়া আইছো আর ফিশারি ভিসা আইছো। জি। ইজ্জত যাইবো। এর মাঝে দুইজনে তো বিয়া শাদী করতো না। আমার লগে আও, আমি টাউট না, তাইন বিয়া করছি, আমি বিয়া করছি ভাই সাহেব। আচ্ছা, তে এর বাদেও তো তুমি যখন বিয়া তুই করছো যাইছ দেখি আরো কান আমার জীবন আচ্ছা, বা, ইলা কান ওখান তোমার খেয়াল কিতা আরো একটা কথা নাই তে বিয়া? ভাই সাহেব, এগুলো তো যেখানে যাই, ওরা খালি বেজাল করে। সত্তারর খাইছিল তো বিয়া দুখান করতে। হুন দাও আমার কথা হুন, ইলাখান যদি ইলাখান চলো না, মানষে চাইলে ভাই চাইয়া খালি স্যার আমরার ভাই আসে। সকাল দোকানো যাই, তুমি প্যান্ট আর কাপড় তুমি আমরা দাও, প্যান্ট শার্ট লইয়া দাও। আমরার গ্রামের চাচার ঘরে ভাই না। ওই, ওই, পয়সা ভাই দিবা না, বেতু চিন্তা করছ না। সকাল যাই, আও, আও, চলো, চলো, চলো। দাও, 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 চলো, চলো। যাও।